통과하는 기준이 있어. 그냥 느린 게 아니라 활주로가 최소 몇 개여야 돼? 2개 이상이어야 돼. 하나는 뭘까? 착륙. 하나는 이륙. 2개 이상이 있어야지만 국제공항이라고 되는데 지우고. 자, 여기 뭐 쓰니까 너희 영어로도 좀 인지해야 돼. 항공기가 시행하는 활주, 비행기가 실제로 어떻게 되는가? 뭔가 뜨고 내리는 걸 뭐라 그래? 런웨이, 활주로로 하는 거야. 그러면 런웨이를 빠져나와서 어쩌니까 자력으로 비행기가 이동하는 것은 어떨까? 이걸 뭐야? 택싱웨이라고 합니다. 택싱이 기억납니까? 뭡니까? 견인. 견인은 토잉이잖아. 응? 비행기가 자력으로 움직이는 뭐라 그랬어? 택싱이라고 하죠. 택싱은 지상에서 그러니까 항공기 엔진이 시동을 걸고 시동으로 엔진 후리를 이용해서 밖에 움직여서 빠져나오는 걸 말합니다. 그래서 시동을 끄고 지가 못 움직일 때는 뭡니까? 기류 작업을 해주는 거죠. 그래서 기류는 뭡니까? 토잉이라고 합니다. 그렇지? 빠져나와야 되는 거고 실제로 틀리니까 이런 시경을 하면 유도로를 빠져나오는 데서는 실제로 시동이 들면 안 돼. 왜냐하면 굉장히 위험한 일이 발생해요. 석션 부분, 뒤에 있는 주력 부분. 손상이 생깁니다. 그래서 보통 헬기가 뜨고 내린 것은 헬리포트. 뭐라고? 그래서 H라고 적혀 있는 곳은 헬기가 내릴 때 있잖아. 주기장이 되고 착륙장이. 그리고 또 하나, 하나 비행기가 쉽게 말하면 정비를 위해서 주기를 하거나 계류 작업을 하는 곳, 멈춰 있는 곳, 대기하는 곳, 계류, 비행기를 묶어놓는 곳, 이런 것들을 영어로 뭐라 한다고? 뭐라고? Apron을 합니다. 그래서 영어로 Apron을 하게 되면 항공기가 시동을 끄고 주기를 하든지 계류를 하든지. 자, 여기서 중요한 게 있다. 주기랑 계류를 우리 배웠잖아. 틀리다는 거고. 영어로 쉽게 말하면 주기는 영어로 뭐야? 파킹. 계류는 영어로 뭐야? 무밍. 강풍으로부터 항공기를 보호하는 지상에서 있는 제반적인 사항을 우리 계류라고 하자고 했잖아. 그래서 계류 작업을 할 때는 뭡니까? 지상은 뭡니까? 계류 앵커에다가 비행기를 묶어야 돼. 그렇지? 그리고 쉽게 말하면 비행기가 배풍이 부는 쪽으로 비행기가 툭툭하게 나야 돼. 그렇지? 그리고 항공기 무게는 연료를 다 빼야 돼. 가득 채워야 돼. 그렇지. 무게를 최대한으로 시켜줘야 되니까. 이런 작업이 계류 작업이고 주기는 말 그대로 되니까 잠시 동안 정비 목적이든지 다음 비행을 위해서 잠깐 세워놓은 걸 선생님이 주기라고 한다고 했잖아. 묶는 작업이 아니야. 그렇지? 이런 것들이고. 그리고 또 하나 시간은 토잉카가 있고 커브카가 뭐냐면 짐을 싣고 다니는 차. 이런 차들이 움직이기 때문에 여기서는 시동 작업을 절대 할 수가 없다는 거죠. 그래서 이건 공항은 이 정도는 상식적으로 알고 있어야 되고, 참고로 그래서 선생님 저 예전에 공항 얘기할 때 혹시 기억나? 요거 기억나? 기억날 거야. 나가냐? 기억나야지. 뭐가 재밌을까요? 자, 맞지? ILS 시스템. 그렇지? 그걸 쌤이 했지만 난 건 몰라도 뭐라고? 인스트루먼트. 뭐라고? 기계니까 단어를 외우자고 했잖아. 많이 쓰이는 그러니까. 레티오는 준비고 맞지? 인스트루먼트는 계기라는 뜻인가? 계기 랜딩 시스템, 계기 착륙. 그래서 선생님이 하지만 정원식 레이치 왔으니까 착륙할 때는 시기 비행과 계기 비행 두 개를 하는데, 시기 비행은 사람이 직감으로 하는 거고 계기 비행을 시키면 장기에 의존해서 비행기가 정확하게 어프로치, 다시 지상에 접근하는 걸 말하는 거야. 그래서 여기 보면 어떻게니까 정밀도 등급이 나눠져 있는데, 맞지? 어프로치, 카탈로그. 그래서 카탈로그 1, 2, 3. 3는 또 A, B, C로 나눠지는데 인천공항이 제일 제일은 아니야. 요 등급이야. 창조수야. C는 방어수야. 꿈의 공항으로 눈 감고도 착륙 가능하다고 얘기해놨죠. 지금 C는 C의 3의 C는 아직 없습니다. 그렇지? 요게 이유가 뭘까? 쉽게 말하면 슈퍼스토어. 인천공항이 꿈의 공항 바로 1단계라는 뜻이에요. 엄청나게 성능이 뛰어나는 거지. 그래서 아이리스팀 마치 이게 완벽하게 구현되어 있는 게 인천공항의 특징입니다. 그러니까 쉽게 말하면 아이리스팀이 잘 되어 있다는 건 어떻게 되는가? 운전사들이 착륙하기가
되게 편하다는 뜻이겠죠. 그래서 이제 요 정밀도인데, 그렇지? 지금 인천공항은 카탈로그 3에 B에 체크되어 있는 꿈의 공항 직접 나. 그래서 이것들을 해주는 게 예전에 선생님이 수업할 때 해줄 거야. 주파수 대로, 그렇지? HF, VHF, 그렇지? 그리고 UHF, SHF, 슈퍼, 그리고 마이크로, MHF 이런 것들을 계속까지 했을 때 이런 식으로 말하면 시대로 쓰기 때문에 이렇게 이뤄준다고 했어요. 이거 옛날에 한번 해주지 않았나? 네. 해주셨어요. 잠깐만요. 잠깐만. 네? 아, 참고로 이건 시험 문제 같은 건 아니고 상식으로 알고 있어요. 근데 진짜 주파수 되게 공하면서 이 정도는 알고 있어야지. 그럼 실제로 정밀사들도 뭐 마커 비콘, 글라이딩 스트로, 맞지? 그리고 또 어떻게 로컬라이저 이런 주파수 되게 제대로 항공을 위해서 왜 정비를 할 때 정비사가 생각을 해봐요. 뭘 못해? 실제로 비행을 타면서 조종사처럼 같이 하는 게 아니기 때문에 지상에서 체크를 해줘야 돼. 그러면 이런 식으로 말하면 ILS 시스템을 정비하는 장비들이 따로 있겠지. 이걸 만질 수 있다는 거야. 그래서 정비사들은 뭘 알아야 되냐? 주파수 대형을 확실히 알고 있어야지만 정비가 가능해. 이 주파수에 쉽게 말하면 얘가 쉽게 말하면 연동되는지 안 되는지 이걸 확인해 줘야 된다. 그렇지? 그래서 마커비콘 같은 경우에는 안테나 길이를 늘려가지고 어떻게 되나 실제로 주파수대로 맞춰가지고 작동이 하는지 안 하는지도 체크하는 장비들이 따로 있다는 거죠. 그래서 항공 정비사들은 실제로 현장 가게 되면 이 장비 운영 능력을 또 다시 지금은 기본적인 걸 공부하고 있지만 자 그리고 또 하나는 뭐냐면 이것이 시스템에 세 가지가 있다고 했죠. 기억납니까? 첫 번째. 세 가지. 이게 눈에 보이지 않지만 이 세 가지의 주파수가 항공기를 착륙을 도와주는 주파수라는 겁니다. 그래서 첫 번째가 뭐냐면 마커 비콘인데 마커 비콘은 나중에 혹시 야간에 비행을 할 때 지상에서 이제 어프로치라고 그러거든. 랜딩을 하기 전에 지상에 점점 다가올 때는 창문을 다 열어줘. 아마 그거 느꼈을 거야. 지상에 하늘에 뜰 때는 이 자외선 때문에 다 차단을 시키지만 지상에 되면 다 창문을 열어요. 그때 한번 밑에를 한번 봐봐. 보면은 활주로 끝에가 쭉 보이거든? 볼 때 보면 불빛이 굉장히 많은 활주로, 분명히 활주로는 저기 샤닝 때는 좀 있는데 끝에서 바깥쪽으로도 불빛이 많을 거야. 근데 이제는 너희들 공부를 쓰면 인지하는 거예요. 색깔이 틀리면 이게 마커 비콘이라는 걸 인지할 수 있을 거야. 그래서 바깥쪽에 있는 아우터 마커 비콘 뭐라고? 아우토 마커. 그래서 OM이라고 그러고 가운데 있는 마커 비콘을 미들 마커 비콘. ML. 그래서 ML. IM. 그리고 얘는 인너 마커 비콘. 인너는 안쪽이니까 그렇죠? IM. 요렇게 쓰는데, 맞지? 요 비콘을 쉽게 말하면 정비사든 조종사든 간에 봤을 때는 구간을 구분하는 거예요. 밖에 있는 거는 쉽게 말하면 블루. 색깔이 가운데 있는 거는 엠버. 학생. 엠버는 호박색이야. 호박색이요? 얘는 화이트. 네. 그렇게 우리나라 따지면 노란색이 아니라 누런 호박색이 주황색과 노란색의 중간 지점에 있는 색깔로 구분해 주는데 블루, 엠버, 화이트 이 세 가지 색깔로 마커 비콘은 깃으로도 체크하는 거예요. 그럼 쉽게 말하면 비행기가 접근하게 되면 소리가 들려지거든. 그래서 삐, 삐, 삐 그리고 비콘이라는 뜻이 뭡니까? 주파수를 송신해 주는 장치. 그럼 비행기는 받아야 돼. 맞지? 그리고 참고로 우리 교실도 쉽게 말하면 맞지? 군데 비콘이 설치되어 있어. 너희가 지금 쓰고 있는 비콘이 뭐라고 그럴까? 여기 쓰고 있는 거 와이파이.
와이파이를 뿌려주니까 어떻게 되니까 쓰고 있잖아. 이런 것들이 주파수를 뿌려주는 걸 말한다고 비콘이라고. 얘는 일반적으로 비콘만 뿌려주면 비행기가 여기 딱 배에 있는 뭡니까? 마커 비콘 레이더가 딱 밖에 어떻게 거야. 이제 인식을 하고 소리를 내줘. 소리 빛. 아버지 차도 있잖아. 뒤로 휠할 때 보면 처음에는 삐삐 소리 하다가 가까이 오면 어떻게 삐삐삐 소리 하지. 이제 마찬가지야. 삐삐삐삐삐삐삐 소리 빨라지는 거야. 이게 쉽게 말하면 청음기에 거의 다 왔으니까 이제 조심하는 뜻이야. 그래서 불빛과 청음과 시각을 알려주는 게 이거 마커. 그래서 밑으로 봤을 때는 색깔을 알려주는 건데, 근데 과연 주파수 때는 어떻게 사용하냐? 그치? 지금 당장은 외울 필요는 없지만, 그치? 이 아웃도 마커 비콘은 몇 헤르츠? 400헤르츠. 그리고 안쪽으로 갈수록 생각을 해봐. 점점 위험하잖아. 위험하니까 저주파야, 고주파야. 고주파 쏴줘야겠지. 그래서 점점 증가합니다. 1300헤르츠. 그리고 다 왔어. 얼마? 3000. 그렇지. 다 정확하게. 3000, 그렇지? 400, 1300, 3000Hz의 톤으로 주파수를 계속 발생해줍니다. 그러니까 위험하니까 이제 점점 더 정교하게 들어가라는 뜻입니다. 이게 뭡니까? 공항에 활주가 있으면 활주와 비행기 거리를 알려주는 마커 비콘. 그래서 마커 비콘은 생각이 안 난다고 했다. 그러니까 아우터, 미들, 인너. 이제 400, 1300, 3000. 3000 헤르츠로 주파수까지 있는 거. 그 밑바닥을 보면 색깔로 보니까 블루, 엠버, 화이트 세 가지 영역으로 나눠져서 어떻게 비행기는 밑에 있는 안테나로 받게 되는 거고. 그리고 자 다음 뭐냐? 로컬라이저다. 로컬라이저는 뭐냐면 맞지? 비행기가 착륙을 할 필요가 있어. 좌우에 쉽게 말하면 위치를 포지션을 설정해 줍니다. 근데 여기서 문제는 뭐냐면 주파수가 틀려요. 오른쪽은 얼마? 150. 왼쪽은 90. 그런데 여기서 문제는 뭐예요? 선생님이 150 똑같이 주면 되지. 90 다르게 하냐? 이 주파수 특징이 뭐냐 그러면 얘는 어떻게 해? 정확하게 이 주파수의 가운데를 찾아 들어가야겠지. 찾아 들어가야겠지. 근데 여기도 150, 여기도 150이면 뭐야? 범위가 넓어지는 거야. 그럼 착륙을 이렇게 할 수도 있잖아. 정확히 봐야 되는데. 근데 주파수 특징이 있다. 네? 다른 주파수를 쏘면은 주파수 동조현상이에요. 이렇게 말하면 항상 주파수 공부하게 되면 밴드란 말을 쓰거든. 여기가 이렇게 묶이고 여기가 이렇게 묶이면 가운데 뭐가? 중립이 오죠. 그러면 쉽게 말하면 0이 됩니다. 동조현상이라는 거예요. 그래서 여기를 찾아 들어가. 그래서 항상 주파수 대역을 다르게 해놓는데, 대신에 쉽게 말하면 항상 항공기는 오른쪽이 더 위험하기 때문에 회피를 해도 오른쪽으로 회피를 하기 때문에 항상 어떻게 되니까 오른쪽이 150Hz가 더 높은 거고. 그러면 그러면 이거 좌우도 있지만 뭐도 있을까? 상하도 있겠지. 상하는 쉽게 말하면 이게 글라이드 수로. 근데 글라이드 수로 바꾸니까 하늘이랑 땅이랑 뭐가 더 위험할까? 하늘이랑 착륙할 때 하늘이랑 땅이랑 땅이 더 위험하잖아. 시키잖아. 그러면 주파수가 땅이 높을까 하늘이 높을까? 땅이 더 높겠지. 그래서 이게 로컬라이즈잖아. 활주로 끝에 얘는 쉽게 말하면 90, 얘는 150 계속 뿌려줘. 그러면 요 가운데를 딱 찾아서 들어간다. 여기 글라이드 수업 이거. 땅이 위험하니까 150, 하늘은 90. 그럼 또 주파수 쉽게 맞으니까 밴드처럼 묶인다고 했죠. 맞죠? 그러면 이제 가운데 동조현상이 일어나는 요 주파수를 찾아서 들어갈 수 있는데, 글라이드 수업 끝에니까 활주로 끝에는 안테나가 있는 거지. 글라이드 패스라는 안테나가 길게. 이쪽은 150, 아래쪽은 얼마로? 90Hz로 쏴줍니다. 그래서 요걸 찾아서 그러니까 마커 비콘, 글라이드 슬롭, 로컬라이저 세 가지 양식이 뭐라고? 무슨 시스템? 네. 그래서 여러분들 이제 또 네. 네, 저도 화장실 좀 갔다 와요. 아니야. 호남 좀 갔다 오면 봐. 나중에. 풀어야 되는데.
아치를 중앙 뒤쪽인데 자, 쌤이 아까 여기 씁니다. 시초 활주로. 활주로가 몇 개야? 2개지. 그리고 여기 보면 봐봐. 활주로가 있으면 요 사이 이쪽 뭐라고 할까? 택시 택시웨이라고. 그래서 다 이쪽 활주로는 쉽게 말해 딱 봐도 불빛술에서 저한테 뭔가 가운데처럼 딱 나와 있는데 근데 또 여기 끝에는 또 뭐가 있을까? 안테나. 뭐가 있을까? 글라이더 슬롯과 로컬라이저 안테나들이 쫙 배치되어 있겠지. 그리고 눈에 보이시면 이 바깥으로 쫙 나오면 여기는 뭐가 있을까? 블루, 엠버, 화이트. 무슨 비콘? 아쿠아 비콘이 아우터, 미드 이런 딱 나눠서 불빛이 보이는 거죠. 공항 가면 이제 딱 불빛을 보면 이거구나 라고 느끼지 않겠지. 왜 찾고 있을 거야. 그래서 보통 국제공항은 활주로가 2개입니다. 이륙과 착륙. 그리고 유도로는 한번 눈에 확실히 보이지. 활주로가 여기 있으면 유도로는 이쪽으로. 그래서 어디로 빠져나가는가? A, from. 주기장이랑 착륙장으로 빠져나가는 거야. 그래서 이쪽에서는 항공이 시동을 걸면 안 돼. 안 된다면. 나올 때도 쉽게 말하면 여기서부터 시동 걸어서 자력으로 와서 여기 스탠바이. 그래서 얼마 전에 기억날 거예요. 대한항공 비행기랑 지니어랑 사고 날 뻔한 거. 사고 날 뻔한 거. 그렇지? 뭐 지니어 비행기는 쉽게 말하면 여기서 쉽게 말하면 올리고 하는 거고 대한항공 비행기는 뭐 관제탑에 교신이 못 들어가지고 이쪽으로 들어가 버린 거잖아. 지네어가 아니야. 에어부산 아니에요? 응? 에어부산 아니에요? 지니어예요. 지네어. 참고로 같은 회사. 지니어도 대한항공고. 아, 지니어가 대한항공, 에어부산은 그러니까 아시아나 건데 이제는 그건 없잖아. 아시아나공도 누구 거야? 대한항공 대한항공. 이제 상관없어. 다 지들 거야. 대단하다. 그래서 이번에 뉴스 나왔잖아. 기억 안 나? 미국에서 승인 안 내렸잖아. 왜? 걱정한다고. 너무 덩치가 커진다고. 왜? 미국에 있는 델타 항공은 적지 않네. 너희만 이렇게 돈 벌려고 하냐. 그래서 지금 말해. 에어부산이나 지니어도 제주공 때 다 만든 거지. 그리고 또 하나 상식으로 알고 있어. 활주로에 진입등이랑 이런 등들 있지. 등들은 항공기보다 강도가 높아야 되니까 낮아야 돼, 같아야 될까? 가야 돼요 강도. 높아야죠 얘들은 항공에 부딪히면 얘들이 부러질까 항공이 부러질까? 걔네들 얘들이 쉽게 말하면 항공기에 있는 이 등들과 지상에 있는 장치들이 전부 다 파손됩니다. 이제 항공기는 들어가 있는 것 같아요. 그래서 설계를 할 때도 이제 항공기보다 강도가 낮게 만들어놨습니다. 왜? 항공기가 더 비싸니까. 그래서 방금 선생님이 했던 ILS 시스템 무슨 장력이? 계기, 착륙, 시선 인트로먼트 랜딩 시스템. 얘는 쉽게 말하면 비행기가 오토 랜딩을 하도록 만들어주는 장치인데 아까 선생님이 혹시 아날로그 1, 2, 3 얘기했지? 얘도 쉽게 말하면 아무 말 쓰는 게 아니라 여기 이 1, 2, 3를 교육을 받고 라이센스를 가지고 있는 주행사들만 요 등급에 맞게 계기 착륙을 할 수 있는 거야. 그러니까 쉽게 말하면 카탈로그 내가 원밖에 없는 조종사가 3, B 비행장 와가지고 계기 착륙 할 수 없다는 거야. 계기 비행을 쉽게 말하면 할 수 없으니까 교육을 받아야 할 수 있는 거고 기종마다 틀리는 거야. 그래서 쉽게 말하면 계기 착륙 할 시스템 자체도 기종이 지금 최신하는 거죠. 그리고 레이더 시스템은 또 하나 레이더란 말 자체가 여러분들 알고 있는 것처럼 약자야. 라디오, 디텍션 앤 레인지. 라디오가 그냥 라디오가 하나의 단어가 아니라 약자로 쓰입니다. 아니 라디오란 레이더란 말은 약자로 쓰이는 거니까 체크해놓고 쉽게 말하면 여러분들은 관제탑에서 ATC라고 그러는데 뭐의 약자일까? 관제탑 어시스트? 항공기는 에어인데? 무슨 소리야? 뭐야? 에어 트래픽 컨트롤의 약자야. 모르는 말은 아니잖아. 트래픽이 뭔? 잠깐만. 크랩. 미안해. 에어 트래픽 컨트롤. 알지?
보통 컨트롤 관제라는 것이 ADC 관제소의 또 다른 명칭입니다. 그래서 관제소는 교수님이 좀 기억나나? 주파수 뭘 쓴다고? 스파메켄츠 라고 할 EHD. 그래서 항공기는 기본적으로 HF와 VHF 주파수 쓰는데 얘가 1차 통신과 2차 통신 나눌 때 없잖아. 그래서 VHF는 쉽게 말하면 뭔가 근거리. 그리고 HF는 장거리 통신. 그래서 HF는 중요한 게 뭐냐고 하면 열권에 있는 기억납니까? 무슨 층? 전리층. 맞지? 2층 단살 이용해가지고 멀리까지 가는 거고 VHF는 쉽게 말하면 이 2층을 뚫고 지나가기 때문에 힘이 세지만 뚫고 지나가니까 멀리까지는 주파수 못하니까 교시 못한다고 했잖아. 왜? 전파는 직진성을 가지고 있어. 이런 개념. 그래서 항공기 1차 통신과 2차 통신으로 나눠지는데 관제소는 보통 VHF 통신을 사용합니다. 그리고 또 하나 풍량 풍속계인데 이거는 또 알고 있어. 그래서 이 은하는 바람까지인데 윈드 싹. 그래서 보면 이렇게 바람 불면 막 바람 풍향을 볼 수 있는 게 있지. 이런 건데 보통 이제 요즘은 뭐니까 풍차형 풍향 속도계인데 실제로 뛰니까 바람의 속도 풍속까지도 전기 신호를 이용해가지고 전부 다 육안으로 보시는데 대신에 공항에서 위험한 바람이 하나 있다. 기억납니까? 영어로 하면 윈드 시어 또는 윈드 쉐어. 쉐어 기억나? 리벳이 끊어지는 게 뭘까? 전단력이잖아. 전단력을 쉐어라고 해요. 그리고 쉐어라고 하는 거 많이 쓰잖아. 그리고 쉐어 하우스. 제한이 이제 바뀌었네. 그리고 쉐어핀. 한국에서 또 쉐어핀도 써. 핀이 쓴 데가 어디라고 그러지? 핀이요? 컴버크를 그래 이거 고살핀? 달핀? 관절 머리핀? 일절만 하자. 일제만 하자. 재미가 있어야지. 감동도 없고. 생각을 해봐. 토잉 할 때, 여기다가 핀을 하나 박는다고 했잖아. 여기가 핀이 박는데, 그치? 얘가 쉽게 말하면 얘가 전단 핀이잖아. 모양을 좀 크게 그리면, 얘는 어떻게 이렇게 해서, 이렇게 생긴다고 했잖아. 그래서 힘을 받게 되면 이 부분이 전단 부분이 되게 풀어지게 돼 있다. 그래서 그냥 참고로 항공기에서는 이런 계통이 좀 뭔가 축이 이루어졌는데 가다가 웅크게 들어가고 벤트리처럼 딱 들어가 있는데 전부 다 뭐하기 위해서 계통을 모아하기 위해서. 그래서 쉽게 말하면 비싸니까 싼 게 부러지라는 거야. 그러니까 이 핀이 비싸, 랜딩기가 비싸. 랜딩기어가 비싸. 당연하지. 그 핀은 나중에 부러지면 발명되잖아. 그래서 보통 그냥 지상에서 이러실 때도 토잉할 때도 되니까 얘가 가면서 얘 브레이크를 하고 버리면 랜딩기어가 끊는 게 아니라 전단핀이 쉐어핀이 끊어져. 그러면서 항공기를 보여주는 장치. 그래서 요또 전단핀은 뭐냐면 쉽게 말하면 바람이 한쪽 방향으로 상대편이 불어오는 게 아니라 이렇게 남쪽과 예를 들어 남쪽 쪽 동시 불어오면서 쉽게 말하면 부딪히면서 되니까 뭡니까? 소용돌이 바람을 만드는 거예요. 이 상태에서 이게 들어가면 비행기가 되니까. 안 그래도 착륙할 때 감속 상태에서 위험한데 전단포에 들어가면 어떻게 될까? 비행기가 추락을 해버리겠지. 그래서 공항은 뭡니까? 전단풍 경보 장치가 따로 있습니다. 그리고 거북이? 운전한 거 다 시험에 안 나온 거고요. 운전한 거 시험에 다 안 나온 거고요. 지금 안 나와 있는 거예요? 네? 아니, 오늘 한 거 시험에 다 안 나온 거예요. 한 번만 찍게. 오늘 친구 나온 거 시험에 다 안 나온 거고. 이거? 선생님 시험 문제는 선생님이 하는 거. 다음 시험에 되겠지, 선생님이. 시험 한 번도 못 하잖아. 왜 이래? 브라티만 하고 하나? 왜 이러십니까? 이런 자, 천인이 아니라, 예? 이건 중요하잖아. 지금 너희가 그냥 단순하게 기능사 시험만 보러 온 건 아니잖아요? 자, 그리고 또 하나, 선생님이, 뭔가, 이거 옛날에 해준 기억나지? 보통 보면,
여기 또 말하는 거야? 파라볼라 안테나. 파라볼라. 몰라. 안테나. 그것도 모르냐? 파라볼라 안테나를 쓰면 너희가 생각하는 옛날 진짜 무식하게 쌍팔년도처럼 완전 얘기하고 뭐 이런 안테나들 아니야. 앞에 봉 달려가지고 뭐 주파수 받고 이런 게 아니라 이 파라볼라 안테나는 뭐냐 그러면 이 각도가 쉽게 말하면 스캔 방향이 얼마나 높냐 그러면 보면 보이지? 좌우 앞에까지 보통 보면 최대가 보면 거의 뭐 270에서 320km까지 스캔도 없어. 그러니까 달리 말하면 지금 현대항공의 기상 안테나는 참고로 기상 안테나에 활용되는 손으로 꼽을 수가 없어. 기장 부장도 사용할 때 당연히 기상만 보는 게 아니라 앞에 있는 장애물부터 쉽게 말하면 앞에 뭐가 있는지까지 전부 다 활용도가 엄청 높기 때문에 얘를 가지고 왔더니가 뭘 한다 표현할 수가 없을 정도로 활용도가 제일 높은데 근데 여기서 문제는 뭐냐면 자, 선생님 혹시 예전에 기억나는 게 있죠? 항공기로 뭔가 연동되는 줄 만들고 있어요. 특히 말하면 파킹 브레이크를 당기지 않으면 일반 엔진의 시동이 안 걸린다는 거죠. 그렇지. 그리고 또 하나 지상에서 얘를 작동시키면 엄청난 일을 하는데 왜냐하면 얘가 혹시 메가헤르츠를 받나? 네. 엄청 높지. 그렇지? 그건 100만 단위잖아. 얘는 보통 10박스야? 1000메가헤르츠. 참고로 예를 들어 이렇게 얘를 켜는 게 어떤 출력이라고 하면 주파수가 같이 전자레인지를 동시에 800대 정도 켜는 거랑 똑같거든. 8 뭐요? 800대의 전자레인지를 한 번에 그냥 딱 켜는 거랑 똑같은 주파수가 나와. 사람 몸이 좋겠습니까? 난리 나겠지. 그래서 얘 특징이 있다. 얘는 지상에서는 절대 인위적으로 쉽게 말하면 작동이 안 돼. 왜? 얘는 작동시키려면 랜딩 기어가 몸속으로 들어가야지 켜집니다. 왜? 위험하니까. 주파수가 너무 높아. 지상에서 만약에 그럼 전기사들은 쉽게 말하면 인위적으로 쉽게 말하면 얘를 락을 풀고 뭔가 작동을 시켜야겠지. 저기 할 때는. 그래서 선생님이 틸드 각도는 15도로 드는 게 맞는 거고 또 하나 쉽게 말하면 얘는 앞에 차폐 장치. 금속으로 된 차폐 장치가 안에 공간에서 켜는 순간에 난리나. 유류 물질에 불이 다 붙고 스파크 튀고 그렇지? 쉽게 말하면 이 공간 안에 800대의 전자를 틀어놓고 나서 하는 거 똑같은 일이 발생해. 굉장히 위험한 일이야. 그래서 절대 작동시키지 않아. 지상에 밀폐된 공간에서 작동시키지 않아. 부득이하게 작동시킬 때 나타나니까 앞에 펜스를 치고 야외에서 시험하면 뭔가 위험수를 알려준 다음에 접근 금지. 각종 굉장히 위험한 상태야. 그래서 태니가 이 미러 레이더가 시험하면 지상에서 하늘에서 어떻게 뭔가 수분이 있는 기상만 측정하는 게 아니라 측정하는 게 아니라 모두 장애물 그리고 쉽게 말하면 앞에 있는 비행기 그래서 보통 어떻게니까 200km가 넘는 거리를 스캔 떠가지고 그래서 작은 기상 센서 엄청난 활용이 없다는 거야. 그래서 기상 웨더 레이더는 이제 하늘에서 굉장히 많은 유용하게 쓰이는 게 얘인데 대신에 지상에서는 위험하다 위험하지 않다? 지상에서 굉장히 위험해. 그래서 함부로 켜지는 않습니다. 그래서 이 웨더 레이더 선생님이 따로 다음 시간에 체크하는데 자 그럼 선생님 이 UHF 주파수 하나만 체크하자. 엄청 높겠지. 너희도 UHF 주파수는 많이 들어봤는데 처음 듣는데요. 사드 주파수예요. 그래? 그렇지. 그리고 하나 처음 듣는다고요? 아니 군용기에 쓰이는 거라고 했잖아. 그래서 가시거리 통신이에요. 예전에 한번 해드렸습니다. 이거에 대해서는 선생님이 다음 시간에 한번 또 정리를 하겠습니다. 여기까지 하겠습니다.